สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเฉลยแชนแนล มื้อนี้สิเปลี่ยนสังกะสีพี่น้อง สังกะสีฮั้ว ฝนตกแล้ว อุ้ย ฮั้วลงหลายจัง สองชั้นพุ้นนะ ไปยืมบันไดเพิ่นมาขึ้น สั่นฮิลีฮิลีเดี๋ยวนี้นะ โอ้ย สั่นฮิลีฮิลีพี่น้อง เดี๋ยวขึ้นไปแล้วสิถ่ายให้เบิ่ง บ่มีผู้จำให้ บันไดไกวต้นเตียนต้นเตียนอยู่นี่ เดี๋ยว ตรงนี้ก่อน เฮ็ดไปก่อน คุณนะ เจ้าของขี่เถิงถ่ายเถิงปีน โอ้ย บันไดไกวต้นเตียนต้นเตียน เดี๋ยว ขึ้นไปอยู่เถิงหลังคาจังว่ากัน นี้อยู่เถิงหลังคาเรียบร้อยแล้ว อยู่เถิงหลังแปเรียบร้อยแล้ว หลังแปหลังคาเนี่ยบ่แม่นหลังแปภูกระดึงนี่ อู้ สูงจังพี่น้อง สูงมากๆ เนี่ย สาเหตุการฮั้วนี่ ต้นสีเสียดเนี่ย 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 หว่างก่อนหน้านี้ใบสีเสียดเต็มนี่นะ ห่วงแตกวัดหลง นี่นะ อู้ มันก็กัดแล้วเนาะเนี่ย กกสีเสียดนี่นะ มันอยู่ติดเฮือนพอดี เออ สังกะสีก็เลยฮั้ว ตัดออกตั้งสองต้นแล้วดิ ตะกี้นะ ต้นสีเสียดอยู่มุมนั้นหนึ่งต้น สองต้น ตัดออกแล้วสองต้น ตอนนี้เหลืออยู่สามต้นบักใหญ่เลย กวมหลังคาเฮือนอยู่ ผมก็ไม่รู้เหมือนกันว่าจะเอาออกยังไง เอาไว้พุ้นนะ รุ่นลูกค่อยพุ้นอันแก้ปัญหาเอง วันนี้มากับนายช่าง พี่น้อง นายช่างเพิ่นขึ้นมาเปลี่ยนหลังคาให้ อันนั้นเฮือนข้อยอยู่ อันนี้เฮือนหลังนี้เป็นเฮือนหลังบ้าน ความจริงเป็นเฮือนเก่าเฮือนแก่ ลากมาแต่หม่องเพื่อ ความจริงเฮือนหลังนี้อยู่มุมนู้นนะ ลากมาไว้หลังบ้าน เพราะว่าสิม้างก็เสียดายนะ ก็เลยลากมาพี้ สังกะสีขึ้นรถพี่น้อง 10 ฟุตสามแผ่น 11 ฟุตหนึ่งแผ่น 12 ฟุตหนึ่งแผ่น เปลี่ยนสังกะสีมื้อนี้ ตะปูสังกะสีหนึ่งสองกล่อง ได้สังกะสีมาแล้วพี่น้อง ได้สังกะสีมาแล้ว วันนี้เราทำงานชั้นสูงครับ เป็นคนชั้นสูง เฮ็ดงานอยู่เถิงหลังคาพุ้นนะพี่น้อง พุ้นนะ เราทำงานอยู่บนหลังคานะครับ วันนี้ชั้นสองนะครับ ชั้นสอง บ่แม่นธรรมดาเด้อ เป็นบุคคลชั้นสองเด้อนี่นะ มันฮั้วย้อนมันถืกไผ่นะ ไผ่ฮก ไผ่ฮกนะ มันลำมันตี้มันมาขวดแผ่นสังกะสีนะ จนวากจนเป็นฮู ก็เลยได้เปลี่ยน มุมนี้นั่นเป็นย้อนสีเสียดเนี่ยพี่น้องนี่ สีเสียดเนี่ย ก่อนหน้านี้ใบฮกเต็มนี่นะ อันนี้กวาดออกแล้วนี่นะ นี่งามันงาหนึ่งตกลงมาซากเป็นฮูโคนซึกวืกก่อนนี่นะ มันดึงออกแล้วก็สิได้เปลี่ยนใบนี้ โอ้ย คันใบไม้มันเซนกะกัดสังกะสีเนาะ ฮั้วเป็นตะไนโพกเป็นตะไน นี่นะ ต้นสีเสียดหนึ่งต้น สองต้น ความจริงมีห้าต้น หกต้น ห้าต้น ตัดออกไปสองต้น เหลืออีกสามต้นนี่นะ สามต้นนี้ตัดบ่ได้ดอก มันกวมเฮือนกวมซานแล้ว รอรุ่นลูกรุ่นหลานตัดเอาละลูกเต้าดาวดักเอ้ย ข้อยบ่มีปัญญาตัด จักสิตัดออกลักษณะใดนี่นะ กวมเฮือนเบิดแล้ว ทางพุ้นก็เป็นแดนเพิ่น สิตัดตกไปแดนเพิ่นก็บ่คือว่าเนาะ แต่สองต้นนี้ สองต้นนี้ที่เป็นต้นตอนี่ตัดลงไปแดนเพิ่นแล้วลงไปเมียนให้เพิ่นอยู่พี่น้องนี่นะ ถ้าเพิ่นมาสร้างเฮือนก็สิได้ตัดออกอีกทีแล้วเนี่ย เพิ่นบ่ได้มาสร้างตื่มเทื่อ วันนี้เรามาเปลี่ยนสังกะสีกันครับผม ทำงานชั้นสูง คนชั้นสูงเราจะนอนอยู่บนหลังคาครับ วันนี้เราจะนอนอยู่บนหลังคา ส่ำนี้ละ มีตายแต่ท้ายคลิป ไปเปลี่ยนซอยเพิ่นก่อน